ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ต้านผู้อำนวยการสถานี ออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี และมีต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการสถานีได้ลิงก์สัญญาณจากแม่ข่าย ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ป้อแม่พระมหาเถระ เจ้าคณะพระสังฆาธิการ ลูกพระลูกเณร จุ๊ต๋นจุ๊องค์ และเจริญปอนต้อนฮับ FC แฟนรายก๋านทุกๆ ท่านตี้ได้เข้ามาส่องมาเยี่ยมมาเยือน มาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านตี้เมตต๋าเผยแผ่น้ำธรรมกำสอนร่วมกั๋นด้วยก๋านกดแชร์ แชร์เสียงธรรม แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านเน่อ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านมาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้อากาศอึมครึม ฟ้าฝนตก หลายพื้นที่น้ำป่าไหลหลาก น้ำท่วมน้ำนองละเน่อ ต้านตี้อยู่ตางใก้แม่น้ำลำคลอง ใก้น้ำปิงก็ดี แม่น้ำต่างๆ ก็ดีเน่อ เตรียมความพร้อมนะ ปี๋นี้ดังตี้เปิ้นพยากรณ์ไว้ บ่แน่ อาจจะหนักกว่าปี๋ก่อนๆ ก็ว่าได้ เพราะว่าฮู้สึกว่าเตวดาอั้นไว้เมิน พายุลูกต่างๆ ก็ก่ำลังโถมเข้ามา ก็เป๋นเรื่องของธรรมชาติ มาได้มันก็ไปได้เนาะ ก็อย่างปี๋ก่อนนั้นเฮาก็ฝ่าฟันกั๋นไปละ ก็พยายาม เปิ้นฮ้องว่ามีประสบการณ์มาแล้ว ก็ป้องกั๋นกั๋นเน่อ ใผตี้เกยน้ำท่วมน้ำนองตี้จะใด มันก็ลึงหนีบ่ป๊น หนีบ่ป๊น ก็หื้อเก็บข้าวเก็บของสัมปติ ตี้มีก้ามีศีล ก็เก็บขึ้นไว้ในตี้ปลอดภัยก่อน ฮั้วกา ผังผนังกั้นน้ำกา ตี้ไหนมันมีปัญหา มันบ่ใค่แข็งแรง ก็ป้องกั๋นกั๋นไปเบื้องต้นเนาะ อันนี้ก็ด้วยความหวังดี ด้วยความเป๋นห่วง เตื๋อนญาติโยมตังหลาย ตะวานี้ผ่อข่าวตังเจียงดาว ตังแม่แตง แม่ริม น้ำเอ่อขึ้น แล้วก็วันนี้ก็คงจะไหลล่องมาตังเนี้ย ต๋ามแม่น้ำปิง ก็ป้องกั๋นกั๋นไป เวลาก็โวยเนาะ ประแป๊บประแป๊บ ก็เดี๋ยวก็ล่วงเลยขึ้นมา 10 กว่านาทีละ ก๋าลเวลาผ่านป๊นไป กลืนกิ๋นสรรพสิ่งสรรพสัตว์ไป มีโอกาสตี้เฮาจะได้ไปหวนปิ๊กคืนได้เนาะ ใจ๊เวลาหื้อคุ้มค่า ใจ๊เวลาหื้อบังเกิดประโยชน์ และตี้สำคัญนั้นใจ๊น้อมนำเอาหลักศีลธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า มาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ฮู้จักแยกแยะ ฮู้จักแก้ไขปัญหา ฮู้จักผิดชอบชั่วดี แล้วก็ในช่วงนี้ ข่าวสารต่างๆ ตี้มันเกิดขึ้นก็เช่นเดียวกั๋น ก็หื้อพินิจพิเคราะห์พิจารณาเอา จะไปเหมาตวยกระแส จะไปต๋ามกระแสโลกเนาะ ใจ๊ผญาปัญญาของเฮา พินิจพิเคราะห์ไป ก็ขอน้อมต้อนฮับทุกท่านเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็มีคุณโยมสลินทิพย์ บุญเลิศ โยมปี้หนานอินโสม เตปิน ถวายก๋านต้อนฮับต้านเจ้าจ๋ำพระครูวิมลวรวัฒน์ กราบครับผมเช่นเดียวกั๋นเนาะ อาจ๋ารย์บอกว่าฝนตกต้นไม้งามครับผม ต้นไม้งาม แต่คนจะเริ่มเหี่ยวนะ ก็ว่ากั๋นไปเนาะ โอ้ ของเปิ้นตึงงาม ต้นไม้เปิ้นงาม ถ้ามันนักมันล้นก็เอาจ้งมาตางใต้เปิ้นเนาะ เอาลงต้าน้ำวัดชัยมงคลนั่นก็ได้ ก็เดี๋ยวจะมาเกิดเอาต้าหน้าวัดวังสิงห์คำไป ขอบคุณต้านเจ้าเนาะ ติดต๋ามตลอด โยมทองคำ ทิวงศ์คำ ฝนตกเจ้า ตี้นี่ยังบ่ตกเตื้อเนาะ ตกตะวาละ ต๋อนนี้ยังมีแต่ครึ้มๆ นะ บรรยากาศน่านอน แต่จะไปนอนก็บ่ได้ เสียก๋านเสียงาน ก็วันนี้บ่พูดพร่ำทำเพลงนักแล้วเนาะ เวลาก็โวยไหลไปลุบๆๆ ละ ก็เดี๋ยวจะบ่ตันจบ เข้าสู่พระธรรมเตสนาเรื่องแปะคำหรือแพะคำ ผูกถ้วนตี้สองวันนี้ ก่อนตี้จะเตสน์เตสนา ก็ขอกล่าวเกริ่นในเรื่องของแปะคำต๋อนแรกปฐมฤกษ์เมื่อวันก่อน คือตะวา ได้เตสน์เตสนาจบไปนึ่งผูก ก่ำลังเข้าสู่เนื้อเรื่อง เปิ้นบอกว่าในอดีตกาลสมัยเมื่อพระผู้มีพระภาคเจ้ายังทรงหรือว่ายังทรงพระชนม์ชีพอยู่ ก็เป๋นปกติทุกวัน พระพุทธองค์ก็จะต้องเสด็จไปสู่ในตี้ประชุมสงฆ์ ธรรมสภา เปื้อแสดงพระธรรมเตสนาโปรดภิกขุสงฆ์องค์เจ้าตังหลาย ครั้งนั้นก็เช่นเดียวกั๋น แต่ก่อนตี้จะเสด็จไปนั้น ภิกขุสงฆ์เปิ้นก็มาประชุมจุมนุมกั๋นพร้อมกั๋น เปื้อรอถวายก๋านต้อนฮับพระผู้มีพระภาคเจ้า ณ ตี้เมืองสาวัตถีปู้นนะ ในอดีตกาล ก่อนตี้พระพุทธเจ้าจะเสด็จ ภิกขุสงฆ์องค์ข้าเจ้าตังหลายก็มานั่งอู้นั่งจ๋ากั๋น โอ้ พระพุทธเจ้า หรือว่าพระผู้มีพระภาคเจ้าของเฮาเนี่ย อู้เถิงเรื่องผญาปัญญา ภูมิความฮู้ต่างๆ บ่มีใผตี้จะเปียบจะเตียมได้ แก้ปัญหาหื้อสรรพสัตว์ แก้ปัญหาโลกได้ตลอด อู้จ๋ากั๋นจะเนี้ย สิ่งต่างๆ ตี้ภิกขุสงฆ์ตังหลายอู้กั๋นนั้น พระผู้มีพระภาคเจ้าได้ยินโดยหูทิพย์ของเปิ้นตลอด จากนั้นก็เสด็จลีลาศมาสู่ยังต้ามกลางสงฆ์ตี้ภิกขุสงฆ์ตังหลายอยู่ พุทธเจ้าเสด็จมาเถิง ภิกขุสงฆ์สาวกตังหลายก็พนมกรกราบไหว้สักการะปู๋จา แล้วพระพุทธเจ้าก็เสด็จนั่งเหนืออาสนะตี้ลูกศิษย์ลูกหาพระสงฆ์องค์ข้าเจ้าเปิ้นปูลาดไว้ จากนั้น พระองค์ก็ได้เกริ่นนำถามภิกขุตังหลายว่า เออ ต้านเจ้าตังหลาย มาสู่กั๋นตี้นี่ ก่อนตี้เฮาจะมาเหมือนจะได้ยินแว่วๆ อู้กั๋นเรื่องอะหยังกา มันก็อย่างอัน ก่อนตุ๊เจ้าจะลงวิหารนะเนาะ ศรัทธาอู้กั๋นดังโจจาโจจาเนี่ย ตุ๊เจ้าก็อาจจะแซวเล่น เอ๊ะ ก่อนจะลงวิหาร ก่อนจะขึ้นวิหารนี้ต้านตังหลายอู้กั๋นหยังฮะ อันนี้ก็เจ้นเดียวกั๋น ภิกขุสงฆ์ต๋นฉลาด หรือว่าต๋นเฒ่าต๋นแก่อาวุโสตี้นั่นก็ยกมือขึ้น ไหว้สาบัดเจ้า ข้าบัดเจ้าตังหลายได้อู้ได้จ๋าโจทนากั๋นเกี่ยวกับเรื่องผญาปัญญา วิชาก๋านต่างๆ ตี้พระผู้มีพระภาคเจ้าได้แก้ ได้อู้ ได้จ๋า ได้พร่ำสอน พอได้ยินจาอี้ พุทธเจ้าก็บอกว่า โอ้ ต้านตังหลาย เรื่องภูมิผญาปัญญาหมู่นี้ ของเฮาบ่ใจ้มีบ่าเดี่ยวนี้เน่อ ในอดีตจาติปางก่อนก็มีอย่างเอี้ย จากนั้นก็ตุมหิภวะบ่ปาก ภิกขุสงฆ์ต๋นฉลาดตี้อยู่ตี้หั้นก็ยกมือ 10 นิ้วตั้งหว่างคิ้วเกศา กราบทูลขออาราธนาพระผู้มีพระภาคเจ้า ได้ทรงเมตต๋าแก่ปวงข้าพเจ้าตังหลาย ได้อู้ได้จ๋าได้ชี้ได้แนะ หรือว่าได้นำเอาเรื่องราวในอดีตกาลนั้น มาอู้จ๋า มาแสดงหื้อกับข้าบัดเจ้าตังหลาย เปื้อจะได้เป๋นปุคคลาธิฐานได้ฮู้ ได้นำมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันพ่อง พระพุทธเจ้าก็ได้ยกเอาเรื่องราวในอดีตกาลปางนั้นมาอู้ไปจ๋า เนี่ยจะเข้าสู่เนื้อหาเรื่องราวของแป๊ะคำแล้วเน่อ เปิ้นบอกว่าในอดีตกาลปางก่อน เมื่อหลายร้อยปี๋ ในอดีตจาติของพระองค์เนี่ย ก็มีป้อจายคนนึ่งจื้อว่าพันธุละคหบดี พันธุละคหบดีนี้อยู่ตี้เมืองพันธุมตินครของพญาพันธุมติราช แล้วก็มีศรีภรรยา หรือว่ามีเมีย จื้อว่านางวรรณประภา จ๋ำไว้เน่อ พันธุละคหบดี มีเมียจื้อว่านางวรรณประภา ซึ่งก็คหบดีนี่ก็คือเศรษฐีนะเต๊อะ อยู่กั๋นมาด้วยความสุขบานหวานใจ๋ แล้วก็ มีลูกมีเต้าอยู่ตวยกั๋นสี่ห้าคนตวยกั๋น ห้าคนตวยกั๋น โดยคนสุดท้ายน้องหล้าก็โพธิสัตว์เจ้าเฮาลงมาจุติมาเกิด จื้อว่าจันตะกุมาร นะ จันตะกุมาร ซึ่งก็มาเป๋นลูกของพันธุคหบดี พันธุละคหบดีกับวรรณประภา ก็อยู่มาอยู่ไปอายุได้ 7 ปี๋ อายุได้ 7 ปี๋ ปรากฏว่าแม่คือวรรณประภา ก็เริ่มทะลงเปียธิโรคา โรคภัยไข้เจ็บเข้ามาเบียดเบียน นางก็ฮู้ตั๋วเก่าว่า เออ คงจะอยู่ไปแถมบ่เมินละ ก็คงจะต้องปัดต้องพรากต้องจากลูกไป โดยน้ำจิตน้ำใจ๋ของแม่เนาะ ความห่วงหาอาทรลูกนี่มีล้นประมาณอยู่ละ ดังตี้เฮาต้านตังหลายใผตี้เป๋นแม่นี่ตี้จะฮู้ ก็กั๋วลูกเต้าผิดเถียงหัวกั๋น บ่ถูกลงโป้งกั๋น นางวรรณประภาก็ฮ้องลูกมาอู้มาจ๋า มาอบรมพร่ำสอนว่า ลูกเหย บ่าเดี่ยวนี้แม่ฮู้ตั๋วดี ว่ากำลังทะลงพยาธิเปียธิโรคามาเบียดเบียน คงจะบ่สามารถจะอยู่กับลูกกับเต้าไปได้เน่อ หรือว่าจะอยู่ไปแหมกี่น้ำบ่ฮู้ ก็จะต้องต๋ายต้องปัดต้องพรากจากลูกไป ด้วยความเป๋นห่วงแม่ก็ขอเตื๋อนลูกๆ เน่อ โดยเฉพาะปี้เก๊าปี้อ้าย ก็ขอหื้อผ่อน้องดูแลน้อง คนก๋างคนหล้าก็เหมือนกั๋น มีอันใดก็หื้อปึกษาหารือกั๋นเน่อ น้องๆ ก็ต๋าม เมื่ออ้ายได้ชี้แนะชี้นำ ก็ขอหื้อได้เจื้อได้ฟัง จะไปเดือดร้อนกั๋น จะไปผิดไปเถียงกั๋นเน่อ เมื่อแม่บ่มี และก็ดีบ่ดี ป้อก็อาจจะไปมีแม่ใหม่มาก็บ่ฮู้ เพราะฉะนั้นก็จะไปขัดใจ๋ป้อ จะไปขัดขืนแม่ใหม่เน่อ ป้อเยียะหยังก็หื้อไปจ้วยป้อ ไปต้งไปนา ไปก๊าไปขาย ไปหยังก็หื้อจ้วย หรือแม่ใหม่มาอยู่ตวย ก็หื้อเคารพนับถือเหมือนอย่างแม่ เพราะว่าถ้าผิดเถียงกั๋นไป มันก็จะเดือดร้อนไป แม่วรรณประภาก็อบรมพร่ำสอน ก็เหมือนดังกำตี้กึ๊ดไว้แต๊ พันธุรคหบดี อยู่เมินไปเมินไป เยียะก๋านคนเดียว ลูกเต้าก็ดีผ่อ ก๋านก็ดีทำ ก็กึ๊ดละ เออ เนาะ ลูกก็หลาย คนจ้วยก๋านก็มี จะเยียะจาใด กึ๊ดล้ำแล้วจะเซาะเมียใหม่ จะเอาเมียใหม่ละ อันนี้ก็เป๋นธรรมดาของสัตว์โลกเนาะ คนเก่าไปคนใหม่มา อยู่กั๋นได้ก็อยู่กั๋นเมินไป อยู่บ่ได้ก็แยกกั๋นไปหาใหม่เนี่ย ตี้เฮาได้ฮู้ได้หันกั๋น เรื่องราวของแป๊ะคำจะเป๋นจาใด จะได้ผัวเมียใหม่ เมียใหม่กับลูกเต้าจะเป๋นจาใด โพธิสัตว์เจ้าตังหลายจะได้ฮับก๋านดูแล หรืออะหยังจะเกิดขึ้นในครอบครัว ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแป๊ะคำในผูกตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง พันธุโล กะหะปะติ เอกัง อิทธิง อะเม อะเนตวา ภะริยา ฐาเน ทะเปสีติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใคร่พรากหื้อป๊นจากสงสาร จึงได้หื้อตานใส่บาตรบ่ละขาดเสียสิ้น ยังอาจิณใจ๋จอดบ่ละตอดภาวนา ปากั๋นมามวลหมู่สะพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต ปะรัง ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะโต ปะรัง ถัดนั้นไปไปหน้าบ่เนิ่นจะ ดีหลี พันธุรคหบดีผู้ใหญ่ ป้อหน่อพระตี้ไว้บุญขวาง ก็นำเอานางอ่อนน้อยงามจื้นจอย จื้อกาละวันนา มาเป๋นภริยาแนบข้าง จ้วยก่อสร้างกระตำก๋าน คืออภิบาลผ่อเฝ้าเลี้ยงลูกเต้าคำใจ๋ ตังกิจก๋านหลายมวลหมู่อันมีอยู่เกหา ส่วนนางกาละวันนาน้อยนาถวรรณพิราช คิงหมายจบก๋านหลายจุด้าน บ่ขี้คร้านเอนยาน กิจก๋านน้อยใหญ่กระตำได้เร็วปัน จุคืนวันค่ำเจ๊า ปฏิบัติเฝ้ารุมรา ยังบุตราตังห้าพร้อมถ้วนหน้าเสมอกั๋น แยมไขปันกล่าวถ้อยฟังจื้นจ้อยวอนยาย หน้าบานใสยิ้มย้อย บ่ปากฮ้ายใจ๋จาง แม้นว่านางหน่อลาจักเป๋นแม่นามาลุน ก็หวังเป๋นกุณผาเสริฐ เป๋นพละเกิดยาวไป คะนิงในอ้วงหอยดั่งลูกน้อยของต๋น คือตังดั่งห้าคนปี้น้องเกิดจากต๊องนางมา ส่วนบุตราตังห้าก็ฮักแม่นาเหลือหลาย แม่นแม่ต๋นต๋ายพรากห้องตุ๊กข์โศกต้องหมองผาน มาเมินนานแต๊ใส่ ได้แม่ใหม่มาแตน ฮู้หมายแขนบ่นายแขวนบ่น้อย หายต่ำก้อยเป๋นหน ใจ๋เมาบ่นไหวหวั่นนา ก็ฮู้ตังมันดีมา เถิงเวลาค่ำเจ๊า ก็ได้กิ๋นข้าวอาหารตังของหวานลูกไม้ แม่นาก็มาดาไว้จุอันอันแลนา ตะโต ปัฏฐายะ เมินแต่นั้นไปไปนา นางแม่นากาละวันนา กาละวันนา นางแม่นากาละวันนา ก็มีบุตราสองคนเล่าจอมกั๋น มันฮักลูกมันล้ำกว่า ลวดหายฮักยังหาคำใจ๋ จุแหล่งงายค่ำเจ๊า มันคะนิงเล่าในใจ๋ ว่าเข้าของได้มวลหมู่อันมีอยู่เกหาของนานานั้นเล่า เป๋นของแม่เก่าจุประก๋าน เหิงเมินนานไปนา ลูกใหญ่กล้าเติงตัน ป้อแห่งมันเฒ่าแก่เตี้ยงจักแผ่ปันมาย ยังเข้าของหลายถ้วนหน้าแก่ลูกตังห้าบุญจู ส่วนลูกแห่งกู ตกถ่อยเป๋นลูกแม่น้อย ทีหลังเตี้ยงบ่มีหวังจักได้ ยังเข้าของเครื่องใจ๊ใดๆ แม้นป้อเตรียมใจ๋กึ๊ดถี่ จักยกตอดวางปัน จักเสมอกั๋นก็ยินยาก น้อยและมากต๋ามมี ลูกเมียหัวตี นั้นเล่าเตี้ยงได้มากเต้าเหลือหลาย ลูกเมียปลายได้น้อย บ่สมใจ๋ใฝ่ฮอยดีหลี นางกาลีแม่นา โลภะกาเมาวน ผ่อห้าคนปี้น้อง ดังหนามเสียบตองหัวใจ๋ เกยจะขายอวนอ่อนตั้งแต่ก่อนเมินมา ก็ใค่จะแจ้งด่าโดยกำหยาบจ๊าสามาน หน้าต๋าบานยิ้มย้อย ก๋ายเป๋นยักษ์ฮ้ายผีมาร กิจก๋านน้อยใหญ่ บ่ใจ๋ใส่ดังอ่อน ตั้งตี้นอนเสื่อสาดละเฮียดลาดใหญ่ๆ ถ้วยจานไหก็บ่ล้าง เยียะหื้อแตกบางเพตา แล้วแสร้งจ๋าบอกป้อเป๋นกำส่อลวงพราง ว่าลูกแห่งนางแม่เก๊าตังห้าหน่อเนาคำจาย ยามปี้ผันผายกล้าพรากออกไปจากเกหา ย่อมปากั๋นมาเล่นล่นหกวิ่งเต้นตนในเฮือน เรือนป้อเฟือนยะยันแหว่งตงลั่นปุนกัว ตังเครื่องครัวถ้วยจ๊อนเก็บวางซ้อนจอมกั๋น มีเสียงนั้นทิ่งทองตกถูกต้องของแข็ง ลวดจัดแหน่งแตกบาง กิ๋นแล้วละขว้างใหญ่ๆ กิ๋นตี้ไหนก็ขว้างตี้หั้น บ่เหมือนก่อนนั้นเดิมมา ก๋านนักหนาน้อยใหญ่ก็บ่จ้วยใจ๊ต๋าม ก็บ่จ้วยใจ๊ต๋ามลาย เต้ากิ๋นข้าวง่ายแล้วนอนกิ๋นข้าวตอน แล้วก็แอ่วปอขึ้นแถวแล้วงาน บ่ฮู้ก๋านสักสิ่ง ได้แต่เล่นวิ่งไปมา เล่นหมากสากา หมากขังบ่ได้ห่างตังวัน น้องบอกเขามันจุผู้ เขาบ่ฮู้เอากำ แม่นจักจ๋ำจักใจ๊ เซาะเสี้ยนไม้หาหลัว ใจ๋เขาหนัวแต่เล่น ลวดละหลีกเว้นเสียไก๋ น้องอดใจ๋ค่ำเจ๊า บ่บอกปี้เจ้าเตียมต๋า อดเมินมาแต่ใส บ่านี้อดบ่ได้เหลือใจ๋ จึงจักไขกล่าวอู้หื้อปี้ได้ฮู้ต๋ามมีแลนา เอวังวุตเต กหปติ กั๋นนางกาละวันนา ใจ๋ถอยกล่าวเสียงถอยว่า ตี้กหบดีผู้ใหญ่ ฮ้อนเดือดไหม้โกธา บ่พิจารณาสันทีหื้อแม่นตี้ต๋ามธรรม ก็เรียกใจ๋ตัง ต๋ามร้ายก็เรียกใจ๋ตังห้า มาพร้อมหน้าบัดเดี่ยว กำแขนเดี่ยววัดวาด แป้นมือฟาดหลายตี จ๋ำหื้อหนีออกจากบ้าน ว่าสูขี้คร้านเดือดลาย กิ๋นข้าวง่ายแล้วสอด บ่กึ๊ดรอดกิจก๋าน กิ๋นอาหารเสียเปล่า กิ๋นข้าวเน่าเสียสุม เต้าไปสุมม่วนเล่น หกวิ่งเต้นแดนไก๋ ต๋าวันใสค่ำลา จึ่งไหว้หน้าขึ้นมา ผ่อกายาพระพ้อย เหือใคร่ย้อยเป๋นสาย ดั่งแมวลายตั๋วหยาบ อันจ้างกาบกิ๋นหนู กั๋นว่าสูใคร่อยู่กั๋น ก๋านเผาผู้คนได้ จุ่งเร็วไวอย่าจ๋า หนีพรากหน้าไปปัน หรือปากั๋นเข้าป่า หื้อเสือกาบกว้าบำวาย ส่วนคำใจ๊ตังห้า ฟังป้อด่าและตี๋ ก็รีบหนีไปซ่อนอยู่ใต้บ่อนเกหา เจ็บก๋ายาลามตี้ ฮ้อนวะวิสันหลัง น้ำต๋าปังหลั่งย้อย ต่างก็มาริล่ำถอยจอมกั๋น ว่าป้อจอมขวัญเป๋นเจ้า ตั้งแต่เก่าเดิมมา บ่เกยโกธาโขดกราบ บ่เกยตี๋ด่าเล่าลาม สันใดจาวันนี้โขดล้ำตี้เหลือประมาณ ป้อเกยจาหวานบอกลูกผิดและถูกสันใด ป้อเกยจาใค่กล่าวจี๊ หื้อแจ้งถี่ต๋ามมี ป้อผานีค่ำเจ้ายังลูกเต้าเฮารา บัดนี้นา ต๋นป้อบ่ฮักลูกหน่อสายใจ๋ ขับจ๋ำไปสู่ป่า หื้อความนาบำวาย กิจก๋านหลายน้อยใหญ่ เฮาได้จ้วยใจ๋จุวันวัน จ้วยจุวันบ่ผ่อนเหมือนแต่ก่อนดีหลี สันใดป้อมาตี๋และด่าว่าเฮาตังห้าเอ็นยาน บ่กระตำก๋านขี้คร้านแอ่วสอดบ้านได้ได้ ตี้นั้นใจ๊ปี้เก๊า จึ่งบอกเล่าไขจา ว่าดูราน้องเตียมต๋าตังสี่ จุ่งฟังปี้จะไข แต่นี้ไปไปนา ปี้น้องห้าคำใจ๋ บ่ผันผายกละพากออกไปจากเฮือนต๋น บ่เมาวนล่าสอดเต้ายังจอดเซาซา ต๋ามอาณาตี้ไก๋ ต๋ามปื๊นใต้เฮือนนอน เถิงไงต๋อนค่ำเจ๊า จวนจ้วยแม่เจ้ากระตำก๋านก็มีหั้นแลนา ตะโตปะลัง ถัดแต่นั้นไปไปนา บ่เนินจ๊าเหิงนาน นางผีมารแม่นา หันยังห้าคำใจ๋ บ่ผายผันผันผายหนีพรากออกไปจากเกหา ก๋านนานาน้อยใหญ่ รีบข้ามใจ๋จู้อันอัน ใจ๋แห่งมันต่ำต้อย บ่จื้นจ้อยยินดี บ่ผานีสักกากเต้า จังมากหนานำ บ่กลัวกรรมบาปหาย จักตอบสายไปลูน บ่ฮู้บุญและบาป ย้อนใจ๋มันหยาบปาลา โลภะตัณหามืดบอด บ่กึ๊ดรอดตางวาย มันจี้จ้องบอกห้าใจ๋ปี้น้อง ว่าสูอยู่ห้องเกหา เสียเวลาปางเป่า เถิงคาบข้าวงายแลง กิ๋นแต่แก๋งผักไม้ จิ๊นป๋าบ่ได้เกยหัน สังบ่ปากั๋นเตียวต้อง ไปสู่บวกล้องหนองป๋า แสวงหาเซาะไซ้ยังป๋าน้อยใหญ่กิ๋นลำ เอามายำลาบสา กิ๋นพร้อมหน้าจ๋อมกั๋น กั๋นบ่หันบ่ได้ยังป๋าน้อยใหญ่ตังหลาย กบขาดลายกุ้งนิว อันแล่นสอดเสี้ยวในหนอง อึ่งตั๋วปองจ้างฮ้อง หื้อเก็บใส่ของนำมา ตังหอยนานาน้อยใหญ่ หื้อเก็บมาไขว้ต๋ามลายสาลี คำใจ๋ตังแห่ฟังแม่นาไขปัน จะต่างปากั๋นลาพรากออกไปจากเฮือนต๋น รีบเตียวหนไวว่องไปสู่บวกล้องหนองป๋า แสวงหาเซาะไซ้ยังป๋าน้อยใหญ่ต๋ามกำ ได้แล้วนำมาสู่ยังตี้อยู่เกหา ตกแต่งดาลาบสาต๋ามแม่นาไขปันไป ตังวันจะใจ๋บ่ขาดได้วันใด กั๋นวันไหนหาได้ ยังป๋าน้อยใหญ่หลวงหลาย นางผีพรายแม่นา มีสีหน้าจื้นเจยบาน กำจ๋าหวานอ่อนอ้อย ฟังจื้นจ้อย บ่อนหูว่าสายบุญโจ เฮยลูกเต้า แม่ได้ดาข้าวอาหารตังของกิ๋นหวานหลายสิ่ง ละสะยิ่งหลายอัน จุ่งปากั๋นอาบน้ำขัดเสี้ยงซ้ำกายา แล้วรีบมากิ๋นข้าวกับป้อเจ้าสายใจ๋แด่เต๊อะนา กั๋นวันใดนาบ่ได้ยังป๋าน้อยใหญ่มาเฮือน ใจ๋มันเฟื่อนโขดกล้า ผ่อใบหน้าปานดังผี ใค่ว่าตี้จะถอย จมแจ้งปอยนานา ว่าสูออกเกหาแต่เจ๊า ไปเสียห่อเข้าได้ได้ ปูป๋าหลายใหญ่น้อย บ่ติดห้อยมือมา เป๋นดั่งหมาขี้คร้าน นอนอยู่บ้านเสียทรง ยามเข้าดงดั้นป่า เต้าละเต้าแล่นกว่าจอมหลัง บ่กึ๊ดหวังเซาะใส่ ยังสัตว์น้อยใหญ่กว้างทลาย สูเต้าหมายไปเล่น หกวิ่งเต้นแดนไก๋ ต๋าวันใสค่ำลา จิ่งไหว้หน้าคืนมาแลนา ผ่อกายาต๋า ต๋าหน้าดั่งผีป่าเล่นลาย สูอย่าหมายจักได้กิ๋น อิ่มใส่ยามแลงของคั่วแก๋ง เจ้าปิ้งบ่ค้างหิ้งอันใด เข้าในไหบ่เคิน เสี้ยงแต่เนินยามตอน สูจุ่งไปนอน ตี้เจิมข้างหมู่หมา นางปาลาแม่นา จมแจ้งดาหลายประก๋าน ก็มีหั้นแลนา เนติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา แปะคำผูกถ้วนสอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ก็ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปะคำ ลำดับลำดามาเถิงผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ก็โป่งวางไว้เต้าอี้ก่อนเนาะ เหลือเวลาแถมหน่อย เปื้อเฮาจะได้ตั๊กได้ตาย ได้อู้ได้จ๋า กับญาติโยมศรัทธาในต๊ายรายก๋าน เรื่องราวในวันนี้ในต๋อนตี้สองนี้ หลังจากตี้ป้อเศรษฐีได้แม่ใหม่เมียใหม่มาอยู่ตวย แรกๆ เดิมทีก็ฮักลูกเมียเก่า ฮักลูกเมียเก่า อู้ม่วนจ๋าหวาน ซักผ้าซักครัว ดูแลอะหยังต่างๆ ได้เป๋นอย่างดี เหมือนดั่งลูกในไส้ในต๊องของตั๋วเก่า พออยู่เมินไปเมินไป อยู่ตวยกั๋นเมินไปเมินไป นางก็เกิดลูก เกิดลูกออกมา คือว่านางกาละวนาเนี่ย แม่น้าของตึงห้าคน เกิดลูกออกมาสองคน เมื่อก่อนตี้เกยฮักลูกเมียหลวง แต่ต๋อนนี้ตั๋วเก่าเกิดลูกออกมาละ พอมีลูกออกมา จิตใจ๋กึ๊ดเลิกกึ๊ดนักไปแล้วลอ โอ้ ลูกเฮาก็มี ลูกเมียหลวงก็มี เกิดไปหน้า ป้อเศรษฐีมีอันเป๋นไป ล้มหายต๋ายจากลอ สมบัติเข้าของก็จะต้องตกเป๋นของลูกเมียหลวงไปเป๋นส่วนนัก ถ้าแบ่งปันปันสามนี่ไปปู๊นสองส่วนละ ลูกเฮาสองคนก็จะได้ส่วนเดียว พอกึ๊ดจะอี้ จากตี้เกยฮัก เกยทะนุถนอม ตี้เกยปรนนิบัติฮักเหมือนลูกในอุทรในต๊อง ก็เปลี่ยนแปลงไปละ เริ่มใส่ใค่ใส่ความบอกป้อเศรษฐี ว่า เออ ปี้อ้าย ลูกของนาง หรือว่าลูกของอ้ายตึงห้านั่นน่ะ โอ้ เมื่อก่อนนี้ดีแสนดีเน่อ บ่าเดี่ยวนี้ขี้คร้านเฮา บ่จ้วยก๋าน บ่จ้วยงานเนี่ย เมากั๋นเล่น เถิงเวลากิ๋นก็มากิ๋นเหีย บ่เยียะก๋าน บ่เยียะงาน ถ้วยก็บ่ล้าง บ้านจองหอเฮือนก็บ่เจ็ดบ่ถูนะอ้ายเน่อ เริ่มใส่ไฟใส่ใค่ใส่ความยุเข้าไป เศรษฐีก็บ่ฮู้ว่าเท็จจริงจาใด พอได้ยินนางเป่าหู ตึงวันตึงวัน ใส่ใค่ใส่ความตึงวันตึงวัน ประกอบกับด้วยความเหน็ดเหนื่อย ไปเซาะเงินเซาะคำ ไปก๊าไปขาย ตลอดจ๋นไปทำก๋านทำงานปิ๊กมา แตนตี้จะได้หันใบหน้ายิ้มแย้มอิ่มเอิบ จากลูกจากเมียอู้ม่วนจ๋าหวาน กลับตรงกั๋นข้าม เข้าบ้านมาเมียก็ยุแหย่ แป๋งหน้าไก่ใส่กั๋น ก็บ่ได้สืบ บ่ได้สอบ บ่ได้ถามลูกตังห้าล่ะ ด้วยความโขดปอมัน แล้วก็ด้วยความตี้บ่พินิจพิเคราะห์พิจารณาก็ปอมัน บ่ใจ้หลักธรรมในตางหัวหน้าผู้นำก็ปอมัน ก็ไปดุไปด่า ไปเดือดหื้อลูกตังห้าคนล่ะ เมินไปเมินไปลูกตึงห้าคนก็เริ่มอ่อนอกอ่อนใจ๋ น้อยเนื้อต่ำใจ๋ว่า โอ้ ป้อเฮาเมื่อก่อนนี่ ฮักทะนุถนอม แต่มาบ่าเดี่ยวนี้หยังเริ่ม อะหยังน้อยก็ดุ อะหยังน้อยก็ด่า เข้าหน้าปอบ่ติด อู้ก็บ่ม่วน จ๋าก็บ่หวาน ได้กะบุบ ได้กะเฆี่ยน เนี่ยจะได้ดี เมื่อแต่ว่าด้วยความกตัญญูต่อป้อต่อแม่เนาะ ตึงห้าคนก็บ่ได้กึ๊ดหยัง ก็ถือว่าป้ออบรมพร่ำสอน ก็งึดกึ๊ดมาปรึกษาจะเยียะจะใดหื้อป้อได้สบายใจ๋ หื้อแม่ได้ดีใจ๋ ก็จ้วย จากนั้นไปก็บ่แอ่วละ จ้วยก๋านจ้วยงานสะปะอยู่ต๋ามหน้าบ้านปื้นก็ล้างเลนก็ต๋ามนั้นน่ะ มีงานหยังก็จะจ้วย กาละวันนา เมียก็น้อย เมียคนตี้สองก็ยังบ่เปิงใจ๋เตื้อ เพราะมันผูกกรรมกระตำเวรน่ะ ใจ๋มันใค่ปาดคอเถาะโล เพราะอยากปุ้นน่ะ หวังสมบัติเข้าของปุ้นโล ก็หาเรื่องใส่ติ๊กๆ ดุด่าติ๊กๆ ล่าบ่ล่า เปิ้นเยียะก๋านเสร็จเดือดใจ๋ไปเซาะปูเซาะป๋าต๋ามหนองต๋ามหยัง ตึงห้าก็บ่ได้เดือดร้อน ป้อกับแม่สั่งก็ไป ไปเซาะ วันไหนได้ปูได้ป๋าได้ของกิ๋นมาดีๆ ก็อวดหน้อย อู้ม่วนหน้อย วันใดถ้าบ่ได้หยังมา ก็เป๋นหน้าอย่างยักอย่างเย็นนี่ อันเนี้ยญาติโยมตังหลายมามีมาแต่ไท้แล้วนะ แม่น้ากับลูกอันเมียหลวงนี่นะ มันจะเข้ากั๋นเต๋มตี้นี่มันมีน้อยตี้สุดอะ เรื่องราวของแป๊ะคำจะเป๋นจาใด ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ ก๋านอยู่ตวยกั๋นในสังคมสถาบันครอบครัว ต้องหนักแน่น แล้วก็มีเหตุมีผล โดยเฉพาะป้อบ้าน ก็จะไปฟังกำยุกำยงกำแยงแล้วไป หื้อมีใจ๋หนักแน่น พินิจพิเคราะห์พิจารณาเอา ไปตวยใจ๋ไปฮักเมียน้อย ฮักเมียน้อยจังเมียหลวงมันเนี่ย ตี้มันเป๋นเรื่องเป๋นราวเนี่ย ต้องมีศีลมีธรรมประจ๋ำตั๋วไว้นักๆ ครอบครัวก็จะมีความสุขเน่อ ก้อยติดต๋ามฟังกั๋นในวันต่อๆ ไป มีตึงหมดตึงมวลก็อย่างตี้ลุงบอกเน่อ ธรรมเตสนาเรื่องนี้มีอยู่ 15 ผูกเน่อ 15 ผูก 15 กัณฑ์ แกก็จะได้มาซอยกั๋นอย่างตะวานี้ ผูกเดียวจบไปละ วันนี้ผูกสอง เวลามันน้อย ยังบ่ตันจบเตื้อ ก่ำลังเตสน์มาเถิงก๋างอยู่ ค้างแหมหน้อยก็จะจบ เดี๋ยววันพูกก็ขึ้นผูกสอง ผูกสองต๋อนป๋าย ผูกสาม ไปกั๋นเรื่อยๆ เน่อ ใผจะปู๋จากั๋นธรรมก็ปู๋จาได้เน่อ ใผจะปู๋จมปู๋จาหยังก็ว่ากั๋นไป ก็ตุ๊ลุงก็อู้จะเอี้ยะเน่อ แต่พ่อง เล่นพ่อง เนี่ย ช่วงนี้ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป ฝ่าฟันปัญหากั๋นไป ก็ใผจะอู้จะเอยกับตุ๊ลุงในช่วงนี้เข้ามาได้เน่อ ต๊ายรายก๋านละ จะหมดเวลาละ ตังบ้านตังจอง ตลอดจ๋นตังหน้าจอ หน้าจอ โอ้ วันนี้ก็มากั๋นหลวงหลายเน่อ ตึงลูกพระลูกเณร ครูบาอาจ๋ารย์ เข้ามาเป๋นก๋ำลังใจ๋ มาส่องมาเยี่ยม ตังหน้าจอเฟซบุ๊กไลฟ์ ก็ขอขอบพระคุณ ขอน้อมต้อนรับครูบาอาจ๋ารย์ ลูกพระลูกเณรตวย แล้วก็ขอบคุณญาติโยมเน่อ อะหยัง สามเณโร เหล่ากอแห่งสมณะก่ำลังฮับชมอยู่ แล้วก็มีใผแหม โยมจันทร์สาย แปงหลวง โยมอำพร กันทมี ครูพิชิตพล โยมอะหยัง รัตดา เจ๊พันธุ์ เจียงใหม่ ก่ำลังเข้ามาชม โอ้ย หลุดไปแหมอะ เจ๊พันธุ์ เจียงใหม่ ศาลาไม้งิ้ว อาจ๋ารย์นัท ณัฐกิจ สาธุ แล้วก็มีโยมธนวรรณ พูดงาม เข้ามาชมตังเพจ โยมแม่ปั่น มีงาน โยมสมทรง สิทธิตา โยมอัญชลี คำกิติ หลายท่านหลายคนเนาะ ตั๊กตายบ่ทั่วเถิงก็สุมาอภัย ก็เดี๋ยวก็ไปลืม ไปตั๊กไปตายลืม ตังบ้านตังจอง ฟังอยู่ตี้ไหนตังใด สัญญาณเป๋นจาใดพ่อง ก็โทรเข้ามาเด้อ ก็บางวันก็อาจจะบ่ได้มาปบมาปะกับญาติโยมศรัทธา ตุ๊ลุงก็ต้องขอสุมาอภัย อย่างวันๆ นี้นะ ศาสนกิจก็นัก ภารกิจก็นัก เวลาก็น้อย เถิงวันนี้ช่วงพรรษานี้ก็จะตื่นเจ๊า ประมาณตี 4 ตี 4 ป๋าย บางวันก็ตี 3 ป๋าย แล้วแต่วัยนี้เนาะ อย่างตี้ญาติโยมตังหลายได้ฮู้นั่น ก๋านจ๋ำวัดก็ดี ก๋านหลับก๋านนอนมันจะบ่สนิท บ่ใจ้เหมือนวัยหนุ่มวัยก๋ำเนาะ คนหนุ่มนี่หัวตกหมอนปุ๊บสักกำนี่ปรืดปรืดผดแจ้ง แต่วัยเฮาคราวนี้ วัยเลข 5 เลข 6 ขึ้นมานี่ มันจะยิบยิบยอบยอบ ตื่นก๋างคืนก๋างกื่นก๋างคัน แล้วก็ปู๊นจะไปงีบใก้แจ้งบ่ ตุ๊ลุงถ้าตื่นแล้วก็ลุกเลย แต่ว่าอันนี้จะลืมตื่น ตื่นมาก็ทำภารกิจส่วนตั๋ว ขึ้นทำวัตรสวดมนต์ ทำสมาธิภาวนา เสร็จแล้วก็มาจัดรายก๋าน ภาคเจ๊า ภาคบ่าย ปฏิบัติกิจต่างๆ กิจนอกวัดในวัด อันเนี้ยเขาว่าสบายอย่างตุ๊นี่นะ อย่างเขาจั่งว่าเป๋นพระสบาย เงินเดือนมีกิ๋น ข้าวมีกิ๋น บ้านมีอยู่ บ่ต้องซื้อต้องไป ว่าไปเต๊อะเนาะ ใผจะว่าจาใดก็จ้างใผเต๊อะ ถ้าเป๋นตุ๊เจ้าสบายบ่าเดี่ยวนี้ ปะโธ่ โล้นแล้วกั๋นเนาะ นี่ลดลง ลดลง ลดลง บ่าตี้คุกตี้คอกนี่ เต็ม มันล้นออกติ๊กๆ อันนี้ก็แล้วแต่มุมมองของใผของมันเนาะ แต่ตุ๊ลุงอาตมาภาพครูบาอาจ๋ารย์นี่ก็จะเจื้อเรื่องหลักกำสอนของพระพุทธเจ้าเกี่ยวกับเรื่องกรรม กรรมใผกรรมมัน เวรใผเวรมัน กรรมในอดีตจาติก็ดี กรรมในปัจจุบันจาติก็ดี มันก็จะย่อมหื้อผลในอนาคต กึ๊ดดี ทำดี พูดดี เยียะไป อันไหนตี้ทำแล้วมันบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนอื่น นำมาซึ่งความดีงามมาสู่พระพุทธศาสนา วัดวาอารามก็ทำไป เต้าตี้สติผญาปัญญาจะมี แนะนำพร่ำสอนญาติโยมไป ฟังก็ต๋าม บ่ฟังก็แล้วแต่ เฮามีหน้าตี้ เฮาก็ทำหน้าตี้ของเฮาหื้อดีตี้สุด บ่ก้าวหน้านะ บ่ล้ำ บ่ทำหน้าตี้ล้ำ อย่างเถิงวันเนี่ยเปิ้นมอบหมายหน้าตี้หื้อมาเผยแผ่น้ำธรรมกำสอนแบบปื๊นบ้านล้านนา ก็มาดำเนินก๋านเตสน์ออกอากาศหื้อญาติโยมได้ฟัง ใผมีเวลาก็ฟังไป อยู่ไปเต๊อะ ทำไปเต๊อะ ญาติโยมไปหลาย ตังหลาย กิ๋นไป ตานไป ทำไปจะเนี้ย ธรรมะก็คือธรรมชาตินั่นน่ะ เฮาอยู่ไปนับตั้งแต่ตื่นเจ๊า ล้างหน้าล้างต๋าเสร็จ ทำกิจวัตรส่วนตั๋วเฮาเสร็จ กึ๊ดพิจารณาดำเนินชีวิตของเฮาในตางตี้ดี เตื๋อนจิตเตื๋อนใจ๋เฮาในตางตี้ดี นั่นก็คือศีลนั่นน่ะ เอาศีลมาใจ๊ก็คือพินิจพิเคราะห์ แยกแยะผิดชอบชั่วดี เมื่อเจ๊าเฮาส่อง เฮาแยงแว่น อี้เนาะ ทุกคนน่ะ ปี้น้องญาติโยมตี้เป๋นจาวบ้านจาวจองน่ะ อาบน้ำอาบท่าแล้วก็จะมาแต่งตั๋วมาแยงแว่น มาส่องกระจก นั่นก็คือส่องตั๋วเก่าเฮา วันนี้หน้าคล้ำกาหน้าดำ ส่องตั๋วเก่าเฮานักๆ น่ะดีตี้สุดละ ส่องแล้วก็มาปรับปรุงตั๋วเก่าเฮาเนี่ย ดีกว่าเฮาไปส่องคนอื่น ดีกว่าไปผ่อคนอื่น ไปติเตียนคนอื่นเปิ้น ดูตั๋วออกบอกตั๋วได้ ใจ๊ตั๋วเป๋นน่ะดีตี้สุดเนาะ ป้อออกแม่ออกศรัทธา แม้กระทั่งก๋านทำบุญสุนตาน ยิ่งกระแสมันมาแฮงมานักจะอี้ ก็บ่ต้องไปฝืน บ่ต้องไปนี่ จะไปทำหื้อจิตใจ๋เฮามัวหมองเศร้าหมอง ครูบาอาจ๋ารย์เปิ้นก็ชี้แนะชี้นำ ทำบุญสุนตาน ทานคือก๋านให้ จาคะคือก๋านบริจาคตาน ถ้าเฮามีเจตนาจะทำบุญ เจตนาจะทำตาน ทำไป พระพุทธศาสนาบ่ได้เสื่อมเสีย บ่ได้มัวหมอง แต่ตี้มันเป๋นข่าวเป๋นคราว มันก็เป๋นเรื่องของบุคคลทุกวงก๋าน มีทั้งนั้นญาติโยมตังหลาย อย่างตี้ตุ๊ลุงทองเปิ้นเปรียบเทียบมันน่ะ บ่านำหน้านี้หน้าลำไยอะ ลำไยเป๋นปุ๊กอะ มันเน่าสองแก่น หมู่นั้นมันก็กิ๋นได้อยู่ เฮาจะไปโต้ษเอาขว้างตึงปุ๊กอี้ มันก็ไปเหมาก็บ่ได้ ถนน ตุ๊ลุงเปิ้นเปรียบเทียบอะ ถนนเปิ้นสร้างไว้จัดดี รถ อาจจะกิ๋นเหล้าเมายากา หรือว่าลืมคิงกา ทะเลทะเล เอารถไปตกฮ่อง ไปจนหั้นจนนี่ เฮาจะไปโต้ษถนนบ่ดีอี้ มันก็บ่ใจ้ ต้องแยกแยะเอา อย่างตุ๊ลุงบอกนั่นน่ะ หนทางนี้ไปดี พุทธเจ้าเปิ้นชี้แล้ว บอกแล้ว ตางเส้นนี้ ไปตี้นี่ ตังหน้าเปิ้นก่ำลังก่อสร้างเน่อ ก็เหมือนศีลธรรมนั่นน่ะ ศีลข้อนี้ปฏิบัติแล้วเป๋นจาอี้ ถ้าเฮาบ่ปฏิบัติจะเป๋นจาอี้ เฮาก็ไปตังมันบ่ดี มันก็เกิดความเสียหาย เพราะฉะนั้นขอฝากไว้กับญาติโยมศรัทธาตายกตายิกาเฮาเน่อ ทำนุบำรุงพระพุทธศาสนาเฮาไป กิ๋นไป ตานไป ทำไปเต้ากำลังตี้เฮาจะทำได้ ก๋านทำบุญสุนตานก็เช่นเดียวกั๋น บ่มีใผบังคับ ทำแล้วเฮาสบายใจ๋ก็ทำไป แต่ถ้าว่าทำแล้วเฮาบ่สบายใจ๋ก็บ่ต้องทำ ผ่อตั๋วเก่าเฮา ใจ๋ตั๋วเก่า ใจ๋ตั๋วออก บอกตั๋วได้น่ะจะดีตี้สุด บ่ต้องไปวิเคราะห์ บ่ต้องไปวิจารณ์คนอื่นเปิ้น เปิ้นทำบ่ดีก็กรรมของเปิ้น กรรมก็ตอบสนอง กรรมคือหยัง ก็คือก๋านกระทำ กระทำบ่ดีได้ฮับกรรมหยัง ก็อย่างตี้เฮาฮู้เฮาหันนะ เป๋นพระสงฆ์องค์ข้าเจ้าก็สิกขาลาเพศไป จ๋ำคุกจ๋ำคอก ติดคุกติดคอกติดตารางไป สังคมตราบาปไป นั่นคือเปิ้นฮับผลกรรมไป เฮาจะไปเหมาหื้อหมดบ่ได้นะ ก็ฝากไว้เน่อ วันนี้เวลาหมด หมดเวลา ตางบ้านดักปิ้งบินวอย บ่มีใผโทรมาสักคน แต่ไม่เป็นไร หน้าตี้ใผหน้าตี้มัน ตุ๊ลุงก็ทำหน้าตี้ของตุ๊ลุงไป เผยแผ่ไป หมดเวลาก็จากไป วันใหม่ก็ปะกั๋น จะเยียะ เนี่ยคือโลกมนุษย์ความเป๋นอยู่ ถ้าลมหายใจ๋มีก็เจอกั๋นต่อไป ถ้าหมดลมก็หมดเรื่อง แค่นั้นนะ ฝากไว้กับทุกท่าน วันนี้ขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ตางเฟซบุ๊กก็เดี๋ยวตุ๊ลุงจะไปตวยตอบเนาะ ใผคอมเมนต์หยังไว้ก็จะไปตวยผ่อ ก็ขอบคุณทุกท่านตวย อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง